เฉยบ่ อะไรพูดเฉย เออ งงเลย โง่ยไปเลย เออ เอาไปอุ้มบ่ได้ ชื่อยูริใช่ลูก บอกเพิ่นไหม ยูริ น้องยูริ เออ เพิ่นมาจ่ายแล้วก็สิสมทบนำนะ ช่วยกัน ยังบ่ทันจ่ายติ จ่ายแต่มื้อแรกพุ้นบ่ คือในรูปเนาะ เออ มันคือแบบนี้เนาะ มันเป็นตัวไม้ เอื้อยเพิ่นก็ เอื้อยเพิ่นสิฝากมาให้บ่เตียง ก็เป็นเพิ่นสั่งมาสองเทื่อ เพิ่นว่ามันสั่งผิดบ่ แต่บ่แม่น สั่งมาอีกก็คือเก่าอีก 14,000 บาทกับ 100 บาทซะ กับ 80 บาทกิน จ่ายไป เออ ธรรมดาอยู่ บ่เป็นหยัง พี่น้องบ่าวลีจ่าย ตัวนี้ แต่ว่าคันนี้เด้ ค่ากวดเลือด ค่ากวดเลือดนี่ 2 ล้านปลาย เพิ่นไล่ก่อนมื้อสิมา มัน 9 ล้าน โห เอาดอก 600,000 บาทเนาะ ไปพี่น้องไป มื้อนี้ล่ะพาทางลูกสาว พาทางน้องยูริเพิ่นมาเยี่ยมแม่ตู้ก่อน มาเยี่ยมแม่ย่าก่อน บัดนี้ก็ได้ โอ้ย มาฮอดโรงพยาบาลฮานอย ฮานอย สะหวันนะเขตเนาะพี่น้องเนาะ หลังจากกลับมาแต่เมียลุงเฮิม เมียลุงเฮิมก็ไข้แน่แล้ว บัดนี้ล่ะมาฮานอยต่อ บัดนี้ พี่น้องเอ้ยเนาะ วนเข้าโรงพยาบาลพี่ต่อ ไปเลยลูก ไปเยี่ยมตู้ไปลูกไป เอาถั่วนะมาให้เรากินนี่ มาเยี่ยมตู้เร็ว เยี่ยมตู้เนาะลูกเนาะ หานมเจ้านะ กินบ่ ไป นี่ให้ตู้อุ้มหน่อยไหม เออ มีไอติม อ่ะ มีตู้ไป ใครเนี่ยอยู่บ่ ไปอยู่ เอาไปก่อนนะลูกเด้อ หาแม่ก่อน เอาอุ้มได้เฉยบ่ อะไรอุ้มได้เฉย เออ งงเลย โง่ยไปเลย เออ เอาไปอุ้มบ่ได้ ชื่อยูริใช่ลูก บอกเพิ่นไหม ยูริ น้องยูริ เออ ปกติเนี่ยคนอุ้มบ่ค่อยได้ ตุ๊จ้าแม่ ตุ๊จ้าแม่ลูก จ้าแม่ จ้าสวยสิคะ จ้าก่อนติ อุ้มได้ย้อนยังยากๆ ยังครึ่งโตอยู่ เออ ได้จักคนละลูกเจ้า ผู้เดียวนี่แหละ โดย นี่ก็ได้ผู้เดียว เออ บ่ย่าน หาเนี่ย แล้วก็ไปสู่ไปหาเนี่ย ไป ย่าคือว่าแม่บอกหลาน โดย โดย เป็นจั่งใด จ่ายเงินบ่ แต่โอเคอยู่ จ่ายเงินบ่ ยังบ่ทันได้จ่าย แต่ผมบ่ได้ถามเพิ่นว่าเพิ่นสิจ่ายแบบใด หรือว่าสิถ่าออกคนเดียวได้ ได้ เพิ่นมาจ่ายแล้วก็สิสมทบนำนะ ช่วยกัน ยังบ่ทันจ่ายติ จ่ายแต่มื้อแรกพุ้นบ่ เอาจ้ะ มันสิเมือแบบนั้น แรกมันไปคืน สิกลับเมือบ้านติ เพิ่นแหละเปลี่ยน แล้วสิอยู่ดอก สิอยู่ดอก เดิกพุ้นก็ได้ บ่เป็นหยัง แล้วก็นั่นก็ยังสิได้วนลงไปเบิ่งเมียลุงเฮิมอีก เป็นจั่งใด ออกแล้ว ลูกออกแล้ว เลือด หมวกแห้ง แม่ ประสานให้น้องแฮมหั่นแหละ เป็นรอคิวถ่าไว้นี่ ออก ลูกออกเรียบร้อยแล้ว แต่สิพักฟื้นจักคืนนึงว่านั่นก็ได้ เลือดไหลก็ถึกนำรถ เลือดไหล เกือบบ่รอดนี่ว่า เลือดแตกเลือดแตนมาแต่บ้าน มีแต่แนวนี่ว่า กินบ่ เอาวิตามิน เนาะ แบนมา คือว่าไปไทยว่าไปหยัง ไปไทย ไปเอาอันนั้นเด้อ ได้หรือบ่ เอามาแล้ว อ๋อ อันพ่อเพิ่นฝากมาบ่ เบิ่งบ่ เออ ก็ว่าอยากเบิ่งอยู่ ก็ซั่นก็ได้ เออ เพราะว่า โอ้ย เฮาหามาแต่ดนแล้วนะพี่น้อง อยากเมือผู้เดียวติ นั่นคือว่าพ่อตู้สิเมือนำบ่ ว่าอะไรนะ นี่เลย ตู้เมือนำก็ได้ครับ ลำ เมือบ่เนาะ หรือว่าเอ้ยตาบ่ เป็นเต็กได้ติ บ่ได้เนาะ มันมี ก็อย่าให้ผู้เฒ่าทั้งนั่นแหละ ผู้เฒ่าทั้งบ้านพู้น คันว่าสิเฮ็ดหยังก็ได้ หาเพิ่นแล้วบ่อึดดอก คนอยู่บ้านเฮ็ดได้ สานกัน ตู้ไปยังครับเบิ่ง อยู่พี่ เบิ่งถ่าดอก ดึกดื่นก็จังมาก็ได้ เป็นว่าพี่น้องเอ้ย ยาที่เฮา เราฝากมาให้กินได้เป็นปีพุ่นละวะ เออ ต่อ ที่ว่าเฮาต้องการนะพี่น้อง เฮ็ด ที่เฮาเฮ็ดคลิปถามตอนนั้นนะ แต่มันบ่คือในรูปเนาะ เออ มันคือแบบนี้เนาะ มันเป็นเฮ็ดตัวใหม่ เอื้อยเพิ่นก็ เอื้อยเพิ่นสิฝากมาให้บ่เตียง ก็เป็นเพิ่นสั่งมาสองเทื่อ เพิ่นว่ามันสั่งผิดบ่ แต่บ่แม่น สั่งมาอีกก็คือเก่าอีก บ่ ในซองข้างในมัน เออ แม่นอยู่ เราว่าแม่นอยู่ จักแม่นบ่แม่น แล้วเรากินมื้อเนาะ คือชาเขียวเนาะ แม่น เพิ่นว่ามันดีไตเด้ เป็นหยังไง ย่านเพิ่นเปลี่ยนกล่องมันมา ย่านอาจจะเปลี่ยนกล่องมัน แต่ว่าตัวยามันคือเก่าก็โอเคละ จักกล่องนี่ 10 บ่ จัก คือสิแม่น 10 นี่แหละเบิ่ง หนึ่ง ประมาณ 10 10 ปลายไปจักบ่ 10 12 กล่อง เออ เดี๋ยวละสี่ ไปเอาอยู่ไสนี่ ไปรษณีย์มุกดาหาร เท่าไหร่ เสียภาษี 1,300 กว่าบาท 1,400 1,300 1,400 โอ้ แม่นความเราว่าอีหลี ประมาณ 1,500 เหรอวะ แม่นอีหลี 1,400 เออ มีแต่เฮาเอาบิลให้เพิ่นเบิ่งกันแล้ว แล้วได้เลยติ เออ บิลชื่อเฮาตรงกับนี่ก็ได้ บ่ได้เอาบัตรเอาหยังบ่ เอาพาสปอร์ต เออ เพียงพอ กลับเมือบ้านก่อนเนาะ เมือแล้วนี่ บ้าน เนาะ บ้านยังต้มให้เรากินพี่น้องเอ้ย ก็เป็นได้ เราไคอยู่บ่ ไคอยู่ว่ามื้อนี้โอเคเบิดมื้อ บ่ได้เป็นหยังเลยเนาะ อ้าว นั่ง ภาวนาให้หายให้เซา เออ จั่งใด เซาเลยก็ไคอยู่ มันก็ว่าเป็นไปได้ก็อยากอยู่จักหลายมื้อนี่ก็เอาละ โรงพยาบาล มันอยู่ห้อง มันอักเสบ นั่นแหละ เดี๋ยวเพิ่นใช้ยาให้มันนั่น เบิ่งฟังเบิ่ง เพราะเพิ่นก็บอกไว้อยู่เด้ มันมีหยังก็เมือแล้วก็ มาอีก ใหม่ก็ได้ เราก็บอกว่าให้สี่ห้ามื้อ บ่ให้เกินห้ามื้อหกมื้อนี่มาตรวจเช็คเทื่อนึงครับ เช็คตลอด มันสิฮู้ว่าค่านี่ขึ้นนี่ลง ใส่ยาปรับให้เด้ ให้มันอยู่สมดุลเด้ มันบ่สมดุลนะ มันก็ภูมิคุ้มกันแล้วมันบ่นั่นน่ะเด้ มันจะมีแนวเป็นประมาณนั้น ไคอยู่ซะ อันนี้นะ โอเคอยู่ เพิ่นก็เบิ่งนั่น เป็นนะ จักว่าตัวนี้มันขึ้นมันบ่ดี เอาปรับลงนี่ขึ้นนี่ลง โอเค โอเคซะ ได้อยู่ ว่ามันสิเข้าไปเบิ่งแล้วก่อน ไป ว่าเจ้าเมือบ้านบ่ อาบน้ำเปลี่ยนเสื้อผ้า ต้องว่ากันพี่น้องเอ้ย ไปถือว่าเป็นคืนที่สามที่แม่เพิ่นอยู่ในโรงหมอนี่เนาะ แล้วก็รักษาไปพี่น้อง แนวใดก็ได้ เออ โอเคเด้อ เด้อ เมือเลยบ่ เข้าไปถามประตูนะ สิเมือบ่ได้ปานนั้น โอเค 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 เปื้อนนะลูก อ่ะ กิน กิน อ่ะ กิน กิน นี่เห็ด แม่จะบ่ได้สักปี หมออุ้มไปอุ้ม โอ้ ไม่ได้ทราบเป็น เนี่ยนี่ยังดีนะ มีบ่ มีบ่ หมอเลยมือใส่ เยี่ยม สบายดีเด้อ สบายดี สบายดี เป็นจั่งใด สบายดี เออ สบายดีเด้อ เอ้ยเด้อ สบายดี เออ เอา ได้กินนี่แล้ว เครื่องดื่ม ปั่น กิน กิน บ่ได้หิวเนาะ กูสิหิวได้กิน ฮะ กิน บ่ได้ เป็นยังไงตัวนี้ เอามาแจกตู้ ถั่วต้มมันนะ มันเป็นหมูแค่มันคือได้หมดเลย ดี สบายดีกันลูก เนี่ย อย่าดื้อลูก โอ้ สบายดี ตอนแม่บอกมาสั่งยา แม่บอกว่า เป็นจั่งใดนี่ เมื่อคืนนี้เจ้าเมือแล้วเหรอ เมื่อยคืนนี้ ฮะ เมื่อยแล้วก็มาแต่เยี่ยว มาแต่เยี่ยวแล้วก็ คือเมื่อยแท้ คือเมื่อยแท้ แล้วก็มากดออด แล้วก็หมอหุ้มพึกเลยนึกว่าเศร้าเลย บ่มีคนในนั้น ถ้าแพทย์ประมาณก็วางมา วางมา โอเค นี่กินเลย คนนั้นเป็นหยังแม่ ก็ยังอ่อนให้นี่ โอ้ ตาย ติดอ่อน ไปอุ้มแม่ลูก ไปอุ้มนี่ไปที่นอนน่ะไป ขี่นอนแงะไป แงะไปขึ้น นอนแล้วนอน ไม่สิดื้อเด้อหามดื้อเด้อ แข่งกับเอื้อย คมใส่กับบ่ถืก คมใส่บ่ถืก โอ้ย บ่แฮงคือมือไอ้ดีเด้อว่ะ ไอ้ดีเราแฮงว่ะ มันปวดอยู่ในอยู่เนาะ เฮาบ่แฮงคือมือไอ้ดีเด้อตัว บ่ มันมีจุดมันอยู่ เออ เฮาบีบบ่เป็นว่ะ นี่ เส้นมันมักเส้นมันอยู่นี่ นี่ ตามร่องมันนี่ เออ บีบนี่ แจ้งโลด เออ นี่ มันปวดอยู่นี่ เส้นมันน่ะแม่นแล้ววะ แม่นบ่แม่ มันมีบ่ นี่ บ่เคยบีบให้หมอนั่นก็คือกันนะ บีบให้ มันจนมาเส้นคนเฮามันสิเป็นอยู่นี่ เป็นห้องนี่โลด ดีๆ ได้ มีถิ่นเลยเด้อ เอาแล้ว ได้สู้ หนักละกันนี่ ไว้เฮ็ดนี่ ไว้เฮ็ดนี่ เนาะ ไว้เฮ็ดนี่ ขอโทษจ้ะ ไว้เฮ็ดนี่ ตีนถือ ที่ว่าจะมื้อนี้พุ้นแหละ มื้ออื่นนั่นแม่มีเวียกว่ะ รถน้องแม่มื้อ เพิ่นใส่ยาบ่ครบเลย เพิ่นใส่ซ้ำใส่ครบแล้ว มื้อแลงนี่ก็มื้ออื่นเช้าตอนตี 5 ยานะ พอดีครบ ครบแล้วก็ 3 มื้อให้มากวดทีบัดนี้ มื้อ 3 มื้อแล้วก็ต่อไปย้ายไปเป็น 5 มื้อ มันมากวดคืนหั้นนะ มานั่นเช็คเบิ่งน่ะ เอาเฮ็ดให้มันเสร็จก่อน เฮ็ดเป็นเสร็จแล้วอะ ฟังมึงก่อน ได้ดูมันสะอาดเลย อยู่นี่นอนนำป้าบ่ บ่ได้นี่ อันนี้เปล่า อยู่ ปัญญาบ่ เอ้ย สั่งเด็ก ปัญญาบ่ เพิ่นเฮ็ดนั่นฟินเด้ กินบ่นี่ไม่กินเลยเด้อ กินเลย เจ๊เราจะให้มันดังเลย ไปหลิ้นนำหมอไป หลิ้นนำหมอล่างไป ไป ไป เขาไปหาหมอลูกเตียงไว้ หาหมอล่างพี่น้อง สบายดีสิหรอ บ่ไปเด้ ไปบ่ เอ้า เห็นตัว เออ บ่ไปน่ะ เฮ็ดกะลาดิ ที่นี่คือไปซะ หมอไป ไป ไป หมออุ้มเฮ็ดยิงโลด โอ้ย อุ้มในคว้านเราอะ ดีมือเฉยให้อุ้มของแม่ เอ้า เราก็ขออุ้มเลยเด้ ธรรมดาอยู่ตอนนี้กะติ ธรรมดาอยู่บ่ น่ะ แน่นั่งก็แต่เหิงหาจะนอนอยู่นะ คืนนี้เพิ่นเมื่อยบ่ ไปนั่นเอง โอ้ย บ่ได้เหิงติ แบบน้อยนึง แม่มันแม่ก็เตียงแจ้งเลย มันสะอาดแน่ นอนแม่ เฮ็ดแล้วไว้ให้ป้าถู พอนอนหลับ ติดตามนอนหลับเลย บ่าย 2 โมงเลย เดี๋ยวหาไฟก็เป็น เดี๋ยวหาไฟก็เป็น มันเป็นนั่นคือว่าเขาหัวใจหน่อย อ่ะ ตะกี้กันก็นั่งเนาะ ที่เพิ่น นั่งให้เพิ่นหลับอะ เพิ่นหลับแบบ กันก็คือพานอนนี้ไป นอนแล้วนอน ไม่นั่ง นอนแล้ว ฟังเสียงเพิ่นปูน คือนอนแล้วแบบนอนบ่ได้ หากำลังสิหลับแบบว่า เมื่อยดิ เมื่อยดิ เพิ่นว่า เอ้า เมื่อย ยังเฮ็ดก็ออก ก็นอนไม่พอตัว ตอนนั้นแรกก็บดเดียว ตอนเมื่อก็มาส่องอยู่ ส่องเห็นนอนโกะกอกอยู่ นอนแล้วนอน พอแล้วลูก ไปกันนอน พอแล้ว มันสะอาดแล้ว กันก็นอน นอนโซฟาได้ หมออ้ายมากับมาส่องเพิ่นก็เพิ่นหลับ เป็นหัวใจเฮานี่แหละ แม่นเป็นน้ำใจ เป็นน้ำใจ เพิ่นก็บอกอยู่ คิดย้านคิดหยังไปแล้วเป็นไปบัดนี้ เออ พออยู่นี่เมื่อไหร่หมออ้ายมาก็ว่าเฮาสิออกไปนอนอยู่รถมีได้ เออ เด้อ นะ พอน้องวิวน่ะ เออ คือว่าจะนอนรถนะ เออ มันฝนตกบาดนี้ พ่อใส่กระสอบ สมัยรถบาด อันยาเขาบอกพ่อเป็นไม่บอกว่าเขาบอกว่า เดี๋ยวนะ เอาไปนอน แม่มีเพิ่นให้บีบ เด้ นี่ นี่ อ้าว ฮะ บีบมาได้ตานั่นนี่เลย บีบอยู่เหรอ เออ นี่แหละ เอิ้นบ่เตียง ไปเคาะ บีบเอา เคาะรถแบบเคาะบ่ได้ เคาะรถแบบมันบ่ฝนตกเด้เนาะ เองค่ะ เพราะ บางนั่นออกมานั่นลูก มาเมฆมาดินกันจนนักว่านางดินน้ำชนะหัวหยวดหยวดเนี่ย จนบ่ายโมงเมื่อคืนนี้ กันเอาน้องเมฆ พอแล้ว มันสะอาดแล้ว เสร็จไปให้ป้านั่งบ่ มื้ออื่น นั่งมาแลง มื้ออื่นป้าก็เมือ บ่มีผู้นั่งดอกลูกเอ้ย แล้วก็มาจากห้องหมอแขง โอเค มาแต่เที่ยง ไม่ต้องหมอแขงก็เพิ่นเตาแล้วเอาของกิน จะออกแล้ว แล้วออกมาแต่อยู่บ้าน แม่ มันออกแล้วก็หาข้างในให้ยาต้มกินแล้วมันกุดเลือดนะ ไป ออก กกผม กกห้าแข้งผมเด้อ แม่อยู่นี่บอกเขา กินเลือดไปตู้ละหลาย มันรับแล้วบ่ แข้งขมติ นี่มันนอกนะ โอ้ย ตายไปไหน นอก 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 นี่วะ มีเบียร์หน่อย นี่ไรไปแถวนี่ มันคือต้นหมากแข้งนี่ฮะ แต่หมากมันน้อยกว่าหมากแข้ง มันสิขม พี่น้องมากินข้าวบาดนี้ ทีนี้ทางหมอเพิ่นมาขอถ่ายรูปนำ ก็เลยเบรกๆ ไว้ก่อน โอ้ย อย่าเสียงดังนะก็ลูก เสียงยังดังก็ได้กระโดดแท้นะ ดีใจ ต้มเด้อพี่น้อง กินข้าวต้มพู้น ต้ม ห้อง เอิ้นพี่น้องได้เด้อเว้ยมื้อนี้ ไม่ได้กินข้าวต้มของแซ่บของนัว เออ เออ เวลาจะออกเลยคนหนึ่งค่ะ อยากเมือบ้านในห้อง เออ เพิ่นว่าดีแล้ว ดีใจแล้ว กิน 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 ดีใจแล้วบ่ลูกบ่ อยู่นี่ดีใจแล้วได้อยู่นี่ ก็เพิ่นมาแจ้งยอดเนาะ ค่าใช้จ่ายพี่น้อง สามมื้อ ตกอยู่ 9 ล้าน 9,573,000 บ่ได้ถ่ายบิลไว้กิน ประมาณ 15,000 บาท สามมื้อเพิ่นเอามา เออ ไปสามเลยนี่ เอาไปสามคืน สามคืน เออ สามคืน เอาไปสองคืน แต่ว่าค่าตรวจเลือดเพิ่นนัดนะ เพิ่นไล่นำนี่เลย ไล่โฮมกันเลย ค่าปัญหาบ่ได้จ่ายบ่ บ่ได้จ่าย รวมเลย รวมมือสิตรวจเลือดที่สองคน แต่ว่าคันได้ใส่ยาใส่หยังอีกอะ จ่ายอีก จ่ายใหม่อีก แต่ว่าค่าตรวจเลือดมันคิดนำนี่ คือว่านอนหาก็นอนสองคืนมื้อนี้ ไปสามมื้อนี้เดียว สามคืนนี้ แล้ว สามคืนนี้มา ว่าว่าสองเลย ลงแล้วบ่ กับบ่เตียงจ่ายมื้อก่อนน่ะก็ 2 ล้านปลาย พอดีแม่น พอดีเป็น 11 12 ล้านนี่บ่ พี่น้อง เอามื้อก่อนว่าเอาไปพุ่นเด้ ไปไสน่ะ ไปโรงหมอโต ไปโรงหมอไส ไปคนละมื้อนี่ ว่าไปแล้วเฮากลับมานะ เออ ไปแล้วก็มา กลับมาหาอะไรกะ อันไปแล้วก็มา มาแล้วนั่น เฮาก็มานอนเฮือนได้คืนนึง บ่อยากจื้อหรอกบาดนี้ เออ เมือได้คืนนึงเนาะอ้าย แต่ก็กลับมานี่เนาะ อยู่นี่สามคืนนี่ เออ กินนี่กินไม่ ฉันเบิดอ่ะ อาเมน เห็นบ่จ๊ะ ฉันว่าสองนะ สามแล้ว สามมื้อแลงนี้ เออ แต่ว่าเฮามามื้อแรกนี่มันก็ค่ำแล้วเด้วะ แต่ว่าสามคืนสองมื้อทำไมติด นับทั้งมื้อเฮามาค่ำๆมา เออ นับทั้งมื้อมาค่ำมันแล้ว นับเบิดนั่นแล้ว คืนหนึ่งแล้วล่ะ นั่นก็คืนหนึ่งเลย เราไม่ได้นับเอามื้อเข้ามานะ นับเอามื้อนี้ แล้วค่ำเลยเนาะ เอาค่ำเพิ่นเอาอยู่ คันสิไล่เป็นเงินบาทก็ตกมื้อละ 5-6,000 บาทนี่แหละพี่น้อง ประมาณนี้ ก็ใครกลัวพุ่นอยู่ ใครกลัวเขาเจ็บข้างไว้อยู่ เพิ่นมื้อละ 20,000 แอะแอะ หมื่นปลาย แล้วแต่เพิ่นใส่ยา เออ พี่น้องก็โอเคอยู่ เพิ่นก็เว้าจา ว่าโอเค เรากินข้าวได้หลายกูค่ะ แม่น แม่น ปกติอยู่พี่น้อง โอเค เพิ่นก็บริการดี พอไปพอมา ตกอยู่มื้อละ 3 ล้านปลาย 4 ล้าน ประมาณนี้ มื้อหนึ่ง ไปพี่น้อง อยู่นำเพิ่นใส่ยา อยู่นำประเภทยา ใส่ยาแบบใดจังใด พี่น้องเนาะ จังว่ากัน ตัวนั้นก็ได้ นอนไป เอาไปเชือก เชือกไม่ให้ป้าตากินบ่ เป็นยังไง เอาเส้นขนมกินนี่เชือกไม่ให้ป้าตากินบ่ เออ บัดเมือป้าตาได้เป็นคนกิน เดียวกัน คือจิกตีเด้ จืดๆ ซื่อๆ ว่าบ่มีรสชาติหยังเลย นี่อ่ะ เออ ข้าวต้มนี่ซื่อนะเนาะ ต้ม ใส่น้ำซื่อติ ต้ม ต้มใส่น้ำใส่นิดหน่อย นี่ก็ใส่นิดหน่อยนะ บ่ได้เป็นนัวตรงนั้นนะ เขาให้กินรสชาติเด้ ของจืดเด้ ของจืด มันกินนั่นนี่แหละ คนป่วย เก่ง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 ก็ไล่ รับเงินบาทบ่เนาะ จ่ายเงินบาท รับอยู่แล้วว่าเนาะ รับก็ยังไล่เรทต่ำไป ถาม เงินมันก็เงินประกันภัย เงินประกันภัยยังบ่ยาแล้ว จ่ายดอก เอาจ่ายแล้วก็เมือหาเขา นี่ได้มาเตรียมให้ที่นี่แล้ว เงินมัน 4-5 แสนนะ บ่สิจ่ายดอก เป็นซะ มาเตรียมให้ถือไว้ว่าชื่อกินที่นี่แล้ว เตรียมถามว่าเอาเงินมาบ่ มันบ่ได้เอาหยังเลยบ่ ของมาก็มาไวๆ แล้วมันจักชวนเมือจะเงินจะคำเด้อ แล้วจอมก็มาแล้ว นี่ก็ พยายามทานเพิ่นติ ทานเพิ่นเนาะ ก็อย่าแหละครับว่านั่นก็ไปตามไปตามไป อันนั้นก็จ่ายบืน บนบ่ได้ไง อื่นมันช่วยบัด อ่ะบ่ได้บืนจ่าย อื่นมันช่วยแล้ว เพิ่นว่าให้เมือแต่เช้า เมือเฮ็ดเวียกพุ้นแล้ว มันก็ได้ดอก โอ้ย สิเป็นหยัง เฮ้ย เดี๋ยวๆๆ เดี๋ยวจะไปถามเพิ่นดอก บ่ยากดอก นี่ เพิ่นถามเงินบาทแล้วสิจ่ายให้ กินเนี่ย ถามเพิ่น เพิ่นดื้อเท่าไหร่ ดื้อเด้อ ดื้อดอกซ้ำนี่ กันสิว่าว่า อยู่ดีอยู่ป่าแหละ เพราะป่าของเรา ใจกลางคืน อื่นชั้นชุมจังเมื่อเช้ายันบ่ทันน่ะ เพื่อเพิ่นเปิดโมงเพิ่นเด้ 8 โมง 8 โมงผมว่า 8 โมง การเงินกับ อยู่ดีได้แน่ เออ เดี๋ยวจะไปจ่าย 2 ทุ่มพุ้น ปิด ยังบ่ทัน 6 โมงครับ ทุ่มไป เข้าใจ โบเบ้ ไม่ได้เพิ่นรอนะ กินไม่ได้ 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 เอาหมอไป หมอเข้าไปสิ ไปลูก ใครไปไหม คือแท้ อย่า เป็นคือแท้ คือสิไป 3 มื้อเพิ่นนัดมาอีก พี่น้องเอ้ย 3 มื้อ ต่อไปคันว่าสิมาอีกก็ 5 มื้อ นี่ ห่างนะ มันสิมาบ่สามไอ้ ห่างออก ห่างออก มื้อสามให้เฮามาเนาะ แม่น มาตอนเช้า มื้อสาม มื้อวันที่ 2 แล้วอะ เออ วันที่ 2 เอามื้อไป 30 นี่ 29 บ่ 29 มื้อนี้ เออ มื้อ 30 มื้อวันที่ 2 มื้อวันที่ 2 เพิ่นมาแล้ว ตอนเช้า แม่น ตอนเช้าวันที่ 2 คืน ตอนคืนมื้อเข้า มื้อเข้า 12 โมงแล้วมื้อเข้า ทำอย่างนั้นมาจิบนิดหน่อย เพราะว่าบ่ให้ปากแห้ง เพิ่นให้อดข้าว อยู่ไทยก็คือกัน อดข้าว 12 โมง เอ้ย ไปกินข้าวเนาะ ขโมยมาแจ้งอยู่นี่ กินน้ำ เพิ่นน่าสิได้อยู่ เพราะว่ามาพี่แต่ 8 โมงแล้วยังบ่ได้อยากเข้า เพราะเพิ่น เพิ่นบอกว่า เพิ่นบอกว่า ให้ตู้ ให้ตู้เหยียบ เนี่ย ให้ลูกตีประตู เอานี่ให้แม่ห้อง อ่ะ ประตูให้ประตู มันบ่มีแนวให้ประตูห้อง ต้องดึงแล้วก็ของกันสิ เราดึงให้แม่แต่ว่า เดี๋ยวพ่อไปถามเงินกันเด้อ จ่ายเงินกันเด้อ เออ จักหน่อยสิมา โอ้ เก่งๆ เอาพี่มา พ่อพี่มา เอาพ่อไป อันนี้ อันนี้ มา พ่อพี่ แล้วก็ห้องอาจจะมา พ่อไปทำหา บ่ให้ไป จ้ะ พี่น้อง พอดีเบรกหน่อยนึง ไปจ่ายเงิน ยันว่าเพิ่นกลับเนาะ เดี๋ยว พอดีตกอยู่เป็นเงินบาท เพิ่นไล่อยู่ 680,000 600,000 นี่แม่ทุกปี เออ ได้อยู่ มี 1,000 680,000 นี่เด้ บาทนะ มัน 9 ล้าน โห เอาดอก 600,000 บาทเนาะ เออ ได้ขายนามาใส่บ่วันนั้น เป็นเงินบาทก็ 14,000 14,000 บาทกับ 100 บาทซะ กับ 80 บาทกิน จ่ายไป เออ ธรรมดาอยู่ บ่เป็นหยัง พี่น้องบ่าวลีจ่าย ท่านมื้อนั้น ตัวนี้ สองคืน 20,000 ปลาย มีสามคืน แค่นี้มันเซาเนาะ แล้วมันเซาเลย อย่ามัน เฮ้ย ตรงนี้ ฮะ เออ ย่างได้ย่างขึ้นสูง แค่นี้มันสูง มันเซา อย่าเฮ็ดลูก อย่าเฮ็ด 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 เพราะว่า บ่ได้เอาให้จิ หรือว่าบัดเมือเพิ่นบ่ หรือว่าบัดเมือเพิ่นจั่งเบิ่ง แต่ว่าคันนี้เด้ ค่ากวดเลือด ค่ากวดเลือดนี่ 2 ล้านปลาย เพิ่นไล่ก่อน มื้อสิมา มื้อสิมาตรวจ เพิ่นไล่ล่วงหน้าแล้ว ก็เลยแพงนิดนึง ธรรมดาอยู่เนาะ หน้าตาก็สดใสอยู่ สดใสขึ้นหลายอยู่ สดใสเบิ่งน้ำพุนี่คืออ่ะ ตัวกล้วยเนาะ เฮ็ดสังกับผู้ เอาเพิ่นถ่ายไปนี่ได้ เพิ่นให้เบิ่งเด้อ ย่าน ไป กล้วยเดี๋ยวก่อนเนาะ กล้องเราบ่งามบ่ กล้องงาม โทษกล้องเรา จะโทษเอาได้แล้วตัวที่ละเนาะ อาหารโบราณ 9 บาทเองพี่ โอเค ถือว่าเตียงกลับบ้าน กลับบ้าน เพิ่นกลับเมืออาบน้ำอาบในแล้วสิมาใหม่ ว่าซั่น บ่ได้อยากนอนบ่ ธรรมดาติ นอนมันเหมือนเป็นนะ มันสินอนเสือกไปแบบป๊อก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 มา มันปวดเลือดแน่ๆ ปวดเลือดแน่ ดีแล้ว เพิ่นบริการดี เที่ยวออกเที่ยวเข้าตลอด เฮือนทำแล้ว มันดีแล้วก็บ่ต้องมา อยู่เลย เป็นไง แม่เพิ่นให้นอนไวแม่ นอนไวแต่ตี 5 ไปใส่ยาเด้ ปกติได้ 6 โมง แม่นเลย คันสินอนหลับ เพิ่นงดให้เงียบ ให้ ให้นอน ใส่ยาให้กินบ่ ใส่ยาก่อนเมือ ใส่ยาก่อนเมือ แต่หลังหันเพิ่นเอามาให้ ที่เพิ่นเอามาให้หลังหัน ใส่ยา 5 โมงเอง เดินมาแต่เช้าอะ ปกติเพิ่นใส่ 5 6 โมงเช้า นี่ เปลี่ยนโทรศัพท์นี่ อ่ะ พี่น้อง โอเคอยู่ อาการก็สิประมาณนี้แหละ ก็บ่ได้มีหยังหลาย มีก็ได้มีแต่ติดตามเบิ่งต่อไปว่าสิเป็นแนวใดเนาะ เซาเลยก็ดี พี่น้อง ก็มีแต่งดอาหารหั้นแหละ คือว่าหั้นแหละ งดอาหารการกิน ถ้าบ่อยากฟอกไตฟอกหยังก็ คลำคำแคะ ไปตรวจเบิ่งค่าไต ค่าหยังมันขึ้นแล้วก็บ่พอ สิพอกมันหยังเนาะ กินเนี่ยมันเป็นประโยชน์หั้นแหละ กับชากับหยังหั้นแหละ บ่าวเตียงเอามาให้แล้วกินนี่ ชาเพิ่นส่ง พ่อเพิ่นส่งมาแต่เมืองนอกนะ เอามาเลย มาแล้ว ไปเอามา มาแล้ว กินอีกดิ ผมสิเชื่อมัน เอามาแล้ว อยู่รถเพิ่นไปแล้ว รถบ่าวเตียงไปแล้ว เมือจั่งกิน มาบ้านก่อน ไปเอาเงิน ก็ถือว่าไวเติบอยู่ได้ พี่น้อง เพิ่นส่งมาให้ก็ได้ โดย มาฟังพี่ก็ได้ ผู้สาวเพิ่นเจ็บ เห็นบ่ ไปบ่ ไปบ่ มาอีกแล้วคืนนี้ อยู่กับเพิ่น เพิ่นน่ะบ่ เพิ่นแล้ว นั่งหลับนะจอก จอก ได้อยู่บ่ พอดีกินบ่ มานะแม่ใหม่ปรุงนะลูก อีแม่กินยาแม่สีบัวกินก่อนเด้อ แม่สีขาวนี่หยังจั่งกิน หยังก็จั่ง กินตัวนี้ก่อน โดย ตัวขาวนะเคี้ยวเอา หยำเอา น้ำเพิ่นให้กำหนดช่ำนั่นบ่ แล้วจ้อยบัด มีน้ำกินบัด ปึ๊บ เคี้ยวก่อนเด้อ เด้อ ก็บ่ได้กินหลาย ได้กินเท่าน้อย แล้วมันน้ำตัวนี้น้ำอีกแบบ น้ำเกลือนะอีก เอากำหนดน้ำ ตัวน้อยมันก็ ยังประมาณ 50 ที่ได้ตาประชองบ่เห็น อยากมัว สามีก็ยังเห็นอยู่ ยังประมาณ 50 ก็อยู่เบิดแล้วกลางคืนเนาะ ตัวใหญ่ บ่เบิด ประมาณมื้ออื่นเช้าก็ดีครบเลย เอาไปเจิมน้ำให้ โดย ขอบใจ เคี้ยว 1,000 ซีซี นะฮะ บ่ อันน้ำมาเด้ น้ำ 1,000 มันขีด พันนี่หยังเอิ้นไปยัง 1,000 ซีซีหรอวะ เออ มันกำหนดให้กินนะ แต่ว่าอยู่มุกมันน้อยกว่านี้ เอิ้นให้กินน้อยเดียว ทั้งหน่อยให้กินหลาย ฮะ ยังให้กินหลายบ่ตึง บ่ได้หลายเลย จักแรกคันมุกอินเตอร์นะ เออ ไปกับหมอเตียงอะ เออ แบบฟิน โรงพยาบาลฟินนี่ให้กินน้อยตัวนั้น ไปกวดยามใดมีแต่ว่าแม่กินน้ำบ่ได้ ให้กินได้หลาย เอ้า เอาลืม ตกแตกเด้อ ในเด้อ ตกแตกเด้อ ไปซะ พี่น้อง วารีมีแต่สิจบคลิปไว้เพียงส่ำนี้ก่อน มีแต่จ่ายเงินจ่ายทองเรียบร้อยแล้ว มื้ออื่นจั่งได้ออก เพราะว่าการเงินเพิ่น เพราะว่ามื้ออื่นย่านเฮาได้เมือแต่เช้าอะนะ ก็เลยว่าจ่ายเงินไว้ก่อน แล้วก็อาการแม่ก็โอเคขึ้นหลายแล้วเนาะ บ่มีหยังหลายพี่น้องเอ้ย เมือรอบนี้ก็ให้ช่วงให้เซาเลยเนาะ บ่ไปทาง โอ้ อยากเซาเลยเด้ อยากมาเลย บ่ไปทางไหนแล้วบาดนี้ เออ ไปเรื่อยเลย สามคืนแล้วเอื้อยเรากันเนาะ ซัพพอร์ตเตอร์กัน บ่หยอกเราอะ เมือปะมีตู้บ่อะ เราบ่ปะ เออ เป็นเสลอเสลอได้จากกูเนาะ ตู้ เมือปะเด้อ ว่าสองคืน ว่าสามคืน จำบ่อยากได้แล้วเนาะ งงแล้วเบิ่ง เออ แต่เฮาบอกว่าเหี่ยวแดง เราบอกว่าหาเหี่ยวแดงเช้านี้เราอะ ติด ติดก็บ่ตอบว่าติดยาเลย เออ แต่เด็กแต่ตัวอยู่เนาะไอ้ แม่ ติดบอกว่าคือนี่ โอ้ย เช้านี้เรายาเลยเรื่อยอะ มี เยี่ยวแดงผิดปกติ ไปเว้าสู่เพิ่นฟัง ให้เพิ่นมากวด เพิ่นว่าบ่เป็นหยังดอก บ่ได้เป็นหยัง โดย เอาน้ำพาไว้ให้ โดย คืนนี้เฮาสิให้กินส่ำนี้เด้อ กินส่ำนี้พอ โดย คืนนี้ อ๋อ น้ำส่ำกระติกหั่น โดย บ่เบิดดอกหั่นก็ได้ แต่ว่าก็กินเบิดก็ดี ฮอดยามนอนยังนอนได้เนาะ จะไปกินข้างหน้าหมดแล้ว หลับแซ่บอยู่บ่คุมื้อนี้ หลับอยู่ หลับแซ่บ เว้าแซ่บอีก นึกถึงลาบเลยนะ เว้าแซ่บแซ่บ หลับแซ่บ หลับแซ่บ โดย โอเคแล้ว เจ้า เจ้า ขอบใจหลายๆ โอเค ไปซะ อยู่ดีมีแฮงพี่น้อง สบายดีเด้อ บัดนี้เด้อ เนาะ แล้วจั่งว่ากัน โดย โดย นี่ลูก นี่สบายดี ขอให้สบายดี ป้าสบายดี